เอามาเบิ่งคุณลุงเพิ่นยามมองนะครับ พี่น้องครับ ได้ปลาหยังแน่ครับ โอ้ สลิด สลิด ได้ปลาสลิดกับปลาหยังครับทางในน่ะ ปลาเข็งบ่ ตัวบักใหญ่หนึ่ง ปลาเข็ง โอ้ ครับ ตัวนี้ติดมองบ่ครับเนี่ย ติดมอง โอ้ ได้เห็นบักหอยบ่ครับ เต็มอยู่น่ะ บักหอยมันติดหยังครับนั่น หอยเข้ารอบ โอ้ คือหลายแท้ หอยไอ้เชอรี่ นี่หอยเชอรี่บ่ครับเนี่ย คือมีตัวสีทองๆ นำเจ้าเก็บ เพิ่นพันธุ์สิเก็บไปปล่อย โอ้ สิไปปล่อยบ่ เอาพันธุ์สีทองมันงามดีเลยเนาะ เขากินบ่ครับพันธุ์สีทอง พันธุ์สีทองมันกรอบ โอ้ มันสิแซ่บกว่าพันธุ์ธรรมดา ครับ เอาไปปล่อยไสครับเนี่ย ปล่อยอยู่บ้านนี่ล่ะ โอ้ อ่าง ปล่อยเลี้ยงในอ่างบ่ ครับ โอ้ เจ้าเลี้ยงหอยบ่ เลี้ยงหอย โอ้ แม่นบ่ ครับ อยู่บ้านหลายบ่ตอนนี้ที่เลี้ยง ตอนนี้มันบ่ค่อยมีแล้วล่ะครับ โอ้ แต่ก่อนหลายอยู่บ่ ครับ เลี้ยงไว้ถ้าขายบ่ ไว้แต่ เลี้ยงไว้กินเจ้าของ อ๋อ กินเจ้าของบ่ ครับ มันตัวใหญ่บ่ครับ บักสีทอง สีทอง โอ้ หน่วยส่ำกำปั้นพุ้นแล้ว แม่นบ่ ครับ เอาเฮ็ดจั่งใดกินบัดคันเจ้าเลี้ยงแล้วเนี่ย เอาไปต้ม เอาหัวมันแล้วก็ใส่พวกตำส้ม โอ้ ใส่ ครับ อันนี้ นี่บ่ครับ ลอบครับนี่ ครับ นี่แหละครับ สิใส่อีกอยู่บ่ครับเนี่ย ใส่อยู่ครับ ใส่ลอบนี่ เฮาหันหน้าลอบไปทางใดครับ ใส่มาทางหน้าเจ้าของพี้แหละครับ โอ้ คือว่าให้ปลามันจากหน้าเฮา มันสิลงสางลงสานี่เนาะ ครับ ครับ นั่นแหละครับพี่น้องครับ เป็นวิถีของชาวอีสานบ้านเฮานะครับ ชาวศรีสะเกษเพิ่นนะครับ พี่น้องครับ มาเห็นเพิ่นยามลอบพอดีเลยครับพี่น้อง ผ่านมาก็เลยมาเก็บบรรยากาศให้พ่อแม่พี่น้องเบิ่งนะครับ พี่น้อง อุ้ย ถืกปลาน้อยๆ ตัวนั้นเนาะ ลอบ น้อยก็มัน ปลากระเดิด ปลากระเดิดน้อย บ่เอาไปเลี้ยงบ่ครับ ปลากระเดิด ปลากระเดิดบ่ไกล มันตัวน้อย มันบ่ มันบ่หลาย ครับ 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 มันบ่ได้หลายครับ เฮ็ดปลาแดก เออ ตัวนี้มันบ่หลายเนาะ ครับ ครับ เอาละพี่น้องครับ บาดนี้มาเบิ่งเพิ่นใส่ลอบเด้อครับ ผู้ใดบ่เคยเห็นวิธีการใส่ลอบก็เบิ่งไว้เด้อครับเด้อ บางท่านอาจสิบ่ทันเคยเห็นนะครับ พี่น้อง นี่แหละครับ เป็นบ่อปลานะครับ เป็นสระหม่องนี้นะครับ เพิ่นก็สิใส่อยู่ในนาเพิ่นนะครับ คือว่าให้ปลามันแล่นลงนี่เนาะ มันก็สิติดเนาะครับเนาะ ครับ ตัวนี้ตาข่ายนี่เฮ็ดไว้เฮ็ดหยังครับเนี่ย กันมันโดดเข้า โอ้ คันปลามันกระโดดจากนามันก็ถืกนี่ เฮาก็มาเอาจับเอาในนี่เลยเนาะ ครับ นี่บ่ครับ วิธีการใส่เฮ็ดจังซี่บ่ครับเนี่ย ครับ เอาฮ่องตูดมัน ครับ มันรั่ว ฮ่องตูดบ่ให้ปลามันหลบหลีกไปเนาะ ครับ บ่ให้มันลอดได้ โอ้ นี่แหละครับพี่น้องครับ วิธีการใส่ลอบ วิธีการใส่ลอบเป็นการดักปลานะครับ เป็นการทำมาหากินของชาวอีสานบ้านเฮานะครับ พี่น้องครับ ชาวศรีสะเกษนะครับ มื้อนี้อยู่อำเภอเมืองเฮานี่แหละครับ พี่น้องครับ อันอยู่บ้านใดก่อครับ ใหญ่เจ้า อยู่บ้านหนองไผ่ครับ อ๋อ หนองไผ่บ่ ครับ โอ้ หนองไผ่ทางออกวังหินพุ้นบ่ครับ หนองไผ่ ครับ หนองไผ่ ตำบลหนองไผ่ โอ้ นี่หนองไผ่เมืองนี่เนาะ ไผ่เมือง ครับ นี่แหละครับ เพิ่นมาทำมาหากินนะครับ เพิ่นใส่ลอบให้เบิ่ง เพิ่นยามลอบนะครับ พี่น้อง หมานอยู่ไสล่ะ มองใส่ไปหม่องใดครับ มอง โอ้ ตั้งแต่ยามมาแล้ว โอ้ พุ้นบ่ น้ำขาวพาบๆ อยู่นั่นบ่ ครับ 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 อ๋อ ครับ เขามีคนใส่อยู่ บ่ อันนั้นน้ำขาวนั่นหนองอิหยังครับนั่น หนอง เขาเอิ้นหนองงู โอ้ หนองใหญ่เนาะ หนองงู เราลงไปหนองเขาไปทางใดครับ คันลงไปหนองเนี่ย หนองเขาก็มีทาง ทางเกวียนบ่ ทางไปต้นยูคานะครับ ว่ารถมอไซค์ลงไปได้บ่ ไปได้ครับ คันเฮาสิไปเบิ่งเพิ่นยามมองยามหยังจังซี่นะ ได้ ได้ ได้ครับ โอ้ เอาเรียบร้อย สิกลับบ้านบ่ครับบ้านนี่ ครับ ครับ เอาขอบคุณหลายๆ เด้อครับเด้อลุง เอาขอบคุณครับ สวัสดีครับ ครับ สวัสดีครับ